Paithago saltamni yagulo mankha mwtai khibinani thangwi Khowai twimao kochogwi thangnai bisi 16 umorni Anirban Palni mangkwthwi. Kwrak sal phungo kwlwkmani thaini kilometer 2ni hakchalo Telemura Champalaini Nayabari rail bridge ganani twio kuphungjak khe mankha bono amchaini lukurok. Koktwma mankheno amchaio thangwi sogwikha Telemura thanani police tei NDRF ni adongrok. Paithago kochogwi thangmani salthamni yagulo mankha mwtai khibinani thangwi Khowai twimao kochogwi thangnai Telemura Joynagar amchaini bisi 16 umorni Anirban Palni mangkwthwi. Kwrak salo Telemura Champalaini Nayabari rail bridge ganani twio kuphungjak khe mankha bono amchaini lukurok. Aro sathai kwlaio, lai thangnai kokti sal diporo mwtai khibinani thangwi Khowai twimao kochogwi thangmani Telemura Joynagar amchaini bisi 16 umorni khoroksa sikla, bini mung Anirban Pal. Oboni yagulo bono naituknani bagwi thepajakmani Fire Service 12 Battalion TSR ni jawanrokno khobwi NDRF ni khoroknwichi adongrokno. Phiyaba salnwi romwi hor sal naitukmani yagulo yak bukcha tongmani NDRF ni adongrok. Anirban Palni mangkwthwi manyani bagwi kha khama tei kwmangmao tongmani nukhungni borokno khobwi amchaini joto lukurok. Paithago kochogwi thangmani dam 41 ni yagulo mankha mwtai khibinani thangwi Khowai twimao kochogwi thangnai Telemura Joynagar amchaini bisi 16 umorni Anirban Palni mangkwthwi. Kwrak salo Telemura Champalaini Nayabari rail bridge ganani twio kuphungjak khe mankha bono amchaini lukurok. Koktwma mankheno amchaio thangwi sogwikha Telemura thanani police tei NDRF ni adongrok. Mangkwthwi khosamani yagulo postmortem ni bagwi Telemura sakham nogo rohorkha police. इधर, इधर थोड़ा रखिए पहले। पहले इधर से रखिए। थोड़ा रखिए। ऊपर, ऊपर, ऊपर। তো 3-4 দিন ধরে শুনতেছি একটা ছেলে নিখোঁজ, মূর্তি বিসর্জন করতে গিয়ে। আজকে আমরা সকালে এনে, আমরা তো গৃহস্থী করি। আচ্ছা। আয়া দেখি সাদা একটা কিতা দেখা যায়, দূরের থেকে গেঞ্জি যেমন গাও, এরপরে জানাজানি হইতে হইতে এতটুকু হইছে আর কি। ওইটা কি ওই যে নদীতে চলে গেছিল যে এই ছেলেটা নি এটা? এই ছেলেটি, এটা তার বাপে আর পুলিশ আইছেনি? পুলিশ আইছে। কোন জায়গা এটা? এটা ধরে নয়াবাড়ি। নয়াবাড়ি। ঘটনাটা ওই ভোরবেলা আমরা ইয়া দেখি এখানে একটা লাশ লাগিয়ে রয়েছে। আচ্ছা। হ্যাঁ, এরপরে আমরা ওইখানে থানাত ফোন করা হয়েছে আর কি। এরপরে দিয়া পুলিশ আইছে নাকি? হ্যাঁ, তারপরে পুলিশে তারা আইছে। আচ্ছা, কি মনে করতেছেন এটা কিতা ওই তেলিয়ামুড়া যে কিছুদিন আগে যে একটা ছেলে যে জলে তলে গেছিল? হ্যাঁ, ওই তো গত পরশু দিন যে হ্যাঁ, হ্যাঁ। ছেলেটা জলে মানে পড়ছিল। হ্যাঁ। পরিবারের লোকজন আইছেনি? ওই তো পরিবারের তো আইছে তো একজন। তারে শনাক্ত করছে, মানে এই পরিবারের ছেলে ওই? ওই তো পরিবারের ছেলে, মানে পরিচয় হয়েছে আর কি। পুলিশ আইছেনি? হ্যাঁ, পুলিশ আইছে। কোন জায়গা এটা? এটা নয়াবাড়ি। Salthamni yagulo bini mangkwthwi manwi kha khamani muktwio kochokha bini nukhungni borokrokno khobwi amchaini lukurok. কিতা দেখছেন? হ্যাঁ, ওই দেখছে। কিতা দেখছে? লাশটা তো লাগিয়ে রয়েছে। আচ্ছা। তারপরে বাড়িত গিয়ে সেটা, হ্যাঁ। ওই এখান থেকে একজন লোক আনছে, আইনে সে দুজন যায় আগে দেখছে। হ্যাঁ। ওখানে একটা লোক আছে, ফার্স্ট দেখছে। মানুষে জানছে, জানছে। ওখানে একটা লোক আছে। হ্যাঁ। ফার্স্ট দেখছে, তাই না, ওই 5টার সময়। হ্যাঁ। বডিটা দেখছে। বডিটা এমনি দেখছে, জলে ডুবে। আচ্ছা, তারপরে? ওই পরের দিনটা মানে পুলিশের খবর দিছে নাকি তারা? পুলিশের কারা খবর দিছে, আমরা কইতাম না। আচ্ছা, কোন জায়গা এটা? এটা সামপ্লাই। সামপ্লাই। এটা কি মনে করতেছেন ওই যে তেলিয়া এটা? কেমন কোন ওটা তো আমরা দেখছি না। মানে এটা ও তো এর দিকে কি মনে করতেছেন? ধারণা কিতা করতেছেন? এটাই তো মনে হইতাছে, কাল কত ভূত আইছে দেখছি। আর তার বাড়ির লোক আইছেনি? বাড়ির লোক চিনি না। अमरबान पाल, ये जो है ना, वो संडे के दिन डूब गए थे। हाँ। तो आज इनकी dead body recover हुई है। अच्छा सर, कहाँ से मिला ये डेड बॉडी? ये जो रेलवे स्टेशन है, रेलवे स्टेशन से, जो आपका रेलवे स्टेशन का जो ब्रिज है, हाँ। उससे आगे 2-2.5 किलोमीटर में था ये। अच्छा, वहाँ से हाँ, ये वहाँ से रिकवर हुई है। हम यहाँ से संडे से लगे हुए हैं। कल संडे गया, कल मंडे गया, आज भी हमारा मतलब सुबह से हम 6, 6, 6:30 बजे से आ गए थे यहाँ पर। तब से हम ऑपरेशन कर रहे थे, तो बाद में वहाँ पर हमें रिकवर हुई है डेड। सर, आज के सुबह कितने बजे रिकवर हुआ बॉडी? ये 8:30 बजे ये हुआ था, रिकवर हुआ था। हाँ। Postmortem khlaibaimani yagulo nukhungni borokni yago yapharwi rwjakha mang kwthwi. Anirban Palno paithak borom yapharnani bagwi borokni nogo thangwi sogwikha amchaini MLA Kalyani Roy. যে বিপদনাশিনী পূজার দশমী করতে গিয়ে তেলিয়ামুড়া রাজনগর এলাকার আমাদের অনির্বাণ জলে ডুবে যায়। গত 3 দিন যাবৎ আমরা প্রশাসনিক সাহায্য নিয়ে আমরা চেষ্টা করেছিলাম তাকে খুঁজে বের করার জন্য। এমডিআরএফ থেকে শুরু করে, এনডিআরএফ থেকে শুরু করে যত কিছু আমাদের এই ডিজাস্টার ম্যানেজমেন্ট থেকে যত কিছু করার আমরা চেষ্টা করেছি। আমাদের এসডিএম ছিলেন, এসডিপিও ছিলেন, ডেপুটি সিইও ছিলেন মিউনিসিপ্যালিটি, এবং এলাকার সমস্ত মানুষ ওই দিন মাঠে ছিল, মানে ঘাটে ছিলেন, কিন্তু বহু খোঁজাখুঁজি করেও পাওয়া যায়নি। আজকে তার মৃতদেহ যখন তিশাবাড়ি একটা নদীর পাড়ে যখন পাওয়া যায়, নদীর মাঝখানে, তারপর বাড়িতে আনা হয়, হাসপাতালে নিয়ে যাওয়া হয়। আমরা তাকে শেষ শ্রদ্ধা জানিয়েছি। এমন একটি ছোট্ট প্রতিভাবান ছেলের অকাল মৃত্যু এলাকাবাসী মেনে নিতে পারছে না, আমরা মেনে নিতে পারছি না। মা বাবাকে সান্ত্বনা দেওয়ার কোনো ভাষা আমাদের নেই। আমরা মোটেও তৈরি ছিলাম না এমন একটা তরুণ তাজা প্রাণ আমরা এভাবে হারিয়ে ফেলব। অত্যন্ত দুঃখের, কিছু বলার ভাষা নেই। তারপরও বলবো, তার বিদেহী আত্মার চিরশান্তি হোক। সে যেখানেই থাকুক, খুব ভালো থাকুক। আর তার পরিবার, তার বাবা মা পুত্র শোক ভুলে স্বাভাবিক জীবনে ফিরে আসুক, ঈশ্বরের কাছে প্রার্থনা করি, এই শক্তি তাদেরকে ঈশ্বর দিক। Telamurani simi Hironmoyni kokthum, Chini Khorang.